এ, সিগারেট লইয়া এখন এরাম না 1 ঘন্টা ধরে। এ, সিগারেট কার গেছে যে ধরাইতাম। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। বাক্কা সময় ধরি একটা সিগারেট খাইতাম, আগুন পাইরাম না। হারা বাজু মারিয়া আইছি, কুনু পাইছি না। আছে নি আগুন? যা রে বেটা, বউত সময় জুশ তুলাইছস আমার। খুশি অইলাম হুনিয়া। তে আমিও ধরাইলাই, একটা খাইলিম। জলদি দেউক্কা। ইগু কই গেল বেটা? সিগারেট ধরাইতে না ধরাইতে গেল গিয়া। ধরাইতো না নি, ইগু কই গেল? হ্যাঁ? ইগু কই গেল? কত ঠিকঠাক হলো না রে। ইগু কই গেল? আমারে জুশ তুলাইয়া গেল গিয়া। যাই। কিতা বা, তুমার মাস্ক কই? মাস্কটা তো লইয়া আইছি রে বা। ও, মাস্ক তো লইয়া আইছো। মাস্ক লইয়া আইছো, কারণ এখন তো সময় বুঝরায় না নি, করোনার সময়। কিতা বিয়া শাদি করিলাও, আর কিতা কথা? এখন মানষে লিল্লা বিয়া করিলার। ভাইয়ে তো বিয়া করাইয়া দেইন না। কিতা করতাম এখন? ভাইয়ে বিয়া করাইয়া দেইন না, এখন তুমি একটু জোর করো, তুমি জোর করলে আমরাও তুমার ভাইরে ধরমুনে, ধইরা মাতমুনে। তুমি তো আগে দেখো ভাইরে কিতা করা যায় না, আমার তো মত আছে। তুমার মত আছে, এখন মত থাকলে তো পাত্রী তো তুকানি দরকার। ঘটক একজনরে আছে নি তুমার জানা মতো, না আমরা দেখতাম? দেখউক্কা আপনারা। দেখতাম। জি। দূর রে ভাই, অখন জুরে জাতি দেখো কুনুখান বিয়া করিলতায় পারো নি। দেখো তুমি তাইন সহযোগিতা করো, আমার ভাইরে মিলাইয়া। এক কাম করো নি, ও বাড়ির দাদার কান্দাত লইয়া যাইমু। ও দাদার কান্দাত একবার গেলে কি সবতা হিকাইয়া দিলাইবা তুমারে। আইও যাইমু কিনে। যাও একবার গিয়া আইও। আইও। যাও। উবা রে বা, উবা, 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 ও বেটা, এ রে, উবা, উবা। ও বেটা যে, নুর আলী, জমির আলী ভাইর ভাই, ও বেটার লাগি আমরা কইনা দেখতাম। এখন তুমার দেখতে লাগে ঘটক, তুমার সাথে লাগে তো ঘটক। ঘটক লাগে, এখন কইনা দেখো। আছে নি তুমার কাছে কইনা? উবা রে বা, উবা, উবা। এখন খরচাপাতি কম লাগবো, করোনার সময় মানষে মানে চিনি চিনি লাগে রে, উবা রে বা, দেখি। দেখি বা। ঘটক। উবা রে বা, উবা রে বা। আচ্ছা, উবা রে বা, টেকা পাইবা তো, টেকা দিমু নে বা। উবা, উবা। বেটারে টেকা দিলাম মানে। বেটারে মাগনা দিলাম। এই, তুমি ঘুরে। তুমি ঘুরে। ঘুরে। ও গুলা। এ বন্ধু নি বে? ইয়া, জহির আলী নি বে? ও বে। তুই আমার দাওয়া লাগিলা। এই না, এখন বুক মিলানি ঠিক নাই। ও ঠিক আছে, ঠিক আছে, ভুলি গেলাম, আমি মাতিয়া লাভ। ভুলি গেছি সবটা। কিতা অবস্থা, খুলিয়া কও। ওইটা মাতি না লাভ নাই, গেছলাম বাজারো, বুঝছো নি? আইতে সময় আছিল একটা ফিন্দাত। আর সত্যি রয়েছে, বুঝছো নি? কচুর গাছ কইতে পাইলিছিলাম, ওগুন তো লাগে আমার ভাইও। না পারি কইতাম, না পারি সইতাম, বুঝছো নি? আইয়া ইতা দর্শন আমার ভাইরে আমি বিয়া দিলাম বলে। তার উচিত আমি ঘটক। পারতাম না সোজা, এরপরে বাড়ি বাড়ি তো করছিলাম, ওই দেখ, ছাত্তি উত্তি ভাঙ্গিলিছি, বুঝছো নি? ওই দেখ। এরপরে কিতা করছে, ফানুন ফালাই যাচ্ছি। ও, না, তুলো, তুলো। বুঝলি, ফানুন ফালাই যাচ্ছি, বুলকি দিছিলাম, কই মনে হয় তিতা গেছুন গিয়া, তারা রইছে, বুঝলি নি? খালি বাইর কারণে হরিয়া আইছি। ইয়া, খোদার কারণে। তো ইতা কিতা? আর মাতিস না। যদি ওই দেখ ভাঙ্গিয়া ভাঙ্গিয়া করি বলছে, ঠিক করতাম পারাম না। করবে নে, করবে নে, আমি তো আছি। আবার বাধা দিতাম আমি আবার, উল্টা। করবে নে, করবে নে, আমি তো আছি। আর কিতা অইছে? আমার কথা আর মাতিয়া কিতা করতে? যাইতাম আছলাম হউর বাড়ি, বাড়ির কান্দাত তো হউর বাড়ি। হউর বাড়ি যাইতাম, সিগারেট একটা লইছলাম বাহার থাকি। হারা গালা তুকাইয়া আইছি, কেউরে আগুন পাইছি না। আইয়া কইতে কইতে আমার হউরর কিতা লাগাইল, নেকাব অখান লাগাইল। নেকাব নিবে ইখান। অখান লাগাইল, চিনছি না, গিয়া কইরাম, "ভাইসাব, আগুইন দেউক্কা, সিগারেট খাইতাম।" তাইন কইন, "বউত সময় আমারও কইফ তুলি লাইছে।" তানর বুলে কইফ তুলি লাইছে, কইয়া অখান একটু নামাইছইন রে ভাই, আর চিনিয়া তো দেখি আমার হউর। এক দৌড় দিছি, ও আইয়া তোর লগে টক্কর খাইলিছি। আইও নি, আর মাদুর ফুয়া আল্লায় জানে। করোনারে ভাই যে ফাঁসানি ফাঁসাইছে, বুঝছস নি? আইয়া পুরা ফাঁসি গেছি। তুমি তো ফাঁসতে পারছো না, আমারে তো ফাঁসাই দিছিল ইতায়। যাইতে কই অখন? যাইতাম, ওই তো বাজার থাকি আইছি, যাইতাম আত। আর ওটা থাকি বাকি আনছিলাম ছাত্তি, মেঘ আইছিল আধা অতো, দৌড়িয়া গিয়া উঠি গেছিলাম রূপা ভাইয়ার বাড়ি ভাই। আইও, আইও, অখন আমার লগে, আরে বা, আয়। কিলা যাইতে? বুঝলি? আর মাদুর ফুয়া যদি থাকে আবার? তাহলে ফিরে, ফিরে আমার হউর বেহউর। দেখু তাও রে ভাই, অইবো নে। অখন আমি তোরে পাইলাম যখন যাই গি রে বা, রূপা মিয়ারে কথা বুঝাই দেই। কারণ হি যে কিপটা, আমার চেয়েও কিপটা। আয়। বুঝ দিতাম পারবো না কিছু। ও, অনো গিয়া খাইমু নে সিগারেট ওটা। আট, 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 আট। পাইবে, আগুন পাইবে, সামনে পেছারে পাইবে, আগুন দিবে। তো যাই। ওটা বাবা, বাবা, চিনছো নি বা? না, ভাই, চিনছি, আমি চিনছি। জমির আলী। ও, জমির আলী, কইরো না। শুকুর আলী। শুকুর আলী, শুকুর আলী। বুঝলি? শুকুর আলী, ভালা আছেন? আলহামদুলিল্লাহ। কই যাইতায়? মাত্র না, ওবা থাকি আইরাম বা। বাজারো গেছিলাম আমি। বাজারো গেছিলাম। পাইলাম অনো। ইটা দোকান তো মনে করিও না। বুঝছো নি? তে লম্বা স্টোরি ভাই, ইটা হুনিলাম, ওই দেখো। কিতা? ছাত্তি উতি ভাঙ্গি লিছি, আর অত গেছে নিছিলাম, রূপা ভাই যে, রূপা ভাই গেছে বাজার করি নিছিলাম। কেউরে বাড়ি মারছো নি? ই কিতা ভাই? ইটা লম্বা স্টোরি রে বা, মাতিয়ালাম নাই। বাজার থাকি আইরাম। রাগ করছো না কিতা ভাই? ছাত্তি উতি দিকে ভাঙ্গিলা, কে ভাঙলো? শরম দিলিছি। বুঝলি নি? মহামারী করোনায়। বুঝলি নি? অখান লাগাইলো, মেকআপ অখান লাগাইল আছিল। আমি এই আমার হউরর গেছে কইরাম, আগুন তো। আরে, তার ভাই তারে বেরি লইছে রে, বার কইয়া ছাত্তি দেখিয়া। ইয়া, ওলা কাহিনী নি। ও, এটা চিনেন না, আমার কথা লই চিনছে করোনা না। বেরি তো, ইটা ওটা লাগাইয়া চললে, একটু সচেতন অইয়া থাকো। ওই দেখো, আমরা নামাজও দিরাম, ওলা যদি, জি, জি। নামাজ পড়ো, আল্লাহ হকলরে মাফ করবা। বিশ্ব থাকি করোনা দূর অইবো। জি, জি। হকলে মিলে আমরা ইয়ে করি দেনে। চেষ্টা করো আমরা আল্লাহর কাছে চাই আর দোয়া করি হকলে মিলে। দূরত্ব বজায় আছে। জি, তা, আর দূরত্ব বজায় রাখিয়া মাস্ক তিনজন লাগাইছি, এটা ভালা জিনিস। আল্লাহ সবসময় ইয়ে করবা। এটার নাম কিতা কইলা? এটার নাম মাস্ক। মাস্ক। হ্যাঁ। মাস্ক না নি? Mask, mask. নাই বা, মাস্ক নাই বা। Mask, mask. আচ্ছা, ও মাস্ক বাংলাতে লাগাইও। মুখোশ কয়, মুখোশ। আচ্ছা, অখান লাগাইও, ঠাডা পড়ছে আমার হউর গেছে। যাও। হউরে কি বউ তানুর ফুড়ি নি লাগিও নে তানুর ঘরো আইছে। না, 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 এটা ইয়ে করি থাকো, এটা তো, শান্ত হইয়া থাকো। এটা মানে সমস্যা আইছে, শ্বাস বন্ধ অই যায়। পুরা পুরা দেখা যায় না। নামাজ পড়িও, আর আমরার লাগিও তোরা দোয়া করিও। আইও, আমরার লগে নামাজ। আমরার লগে জি, আইও, আমরা যাও, আপনারা যাও, আমরা আইরাম। আচ্ছা, দোয়া করেন আমরার লাগি। আচ্ছা, ঠিক আছে। যাও। যাও। আসসালামু আলাইকুম। চিনিয়া রাখো। শুকুর আলী। জমির আলী আমি। না, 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 না। ঠিক আছে, তো দোয়া চলে। এই জমির আলী। হ্যাঁ? আগুন দিবি নিয়ে তোরা। আগুন তাহলে তো তোরে অনে দিলাম অনে। ইটা খাইতাম কিলা? পাইলাম না তো কেউরে। ইয়ে দি। দেখো দিন সাথে নমাজ পড়, নমাজ পড়তে অইবো আসলে। এই দেয়া বললাম, ইটা বিপদ থাকি মাঝে থাকি মুক্ত অইবো, বুঝছো নি? আমরা তো নমাজ কিচ্ছু নাই। এখন কিতা হতে? নমাজ, তুই এক কাম কর, আমি দেখি রূপা ভাইর বাড়ি গেছে, তুই তো আমার লগে এখানে গিয়া লাগাই দিয়ে বেড়া ওটা। সেই দিন রূপা ভাইর বাড়ি। ও, আমি যাইতাম গিয়া। বাদে যাইবি নি নমাজো? ও, যাইমু। যাই। যাই। এই। যাইতাম গিয়া। এই, তোর সিগারেট কিতা করছস? দা, যে কাম করতে করিয়া লুকাইয়া। লুকাইয়া রাখিস। কি বলছিস তখন? ই কিতা করস? দেখি কই, দেখি গিফটটা, দুজন ঠিক করে দিতাম পারি। তো দাদা বুঝাইলাম মানে। মাইজে বাসতো। আমার এই যে দাদা তো ধরে লইলাম, একটু সহযোগিতা করিস। বুঝলি? আইও নি বেটা, কোন সময় আল্লাহ জানে। কোন সময় খবর পাঠাইলাম, হ্যাঁ। খবর নেই আছে। আর তুই সিগারেট ধরে রাখিস। দেখলে এটা বেটা, রাত। কোনো দাম, কোনো দাম। আর ওটা সিরিয়াস বলিস না। বাদে আমার বেটা লাগে। দেখি ওটা দেখি, আর আসনি ঠিক করতে। ঠিক করতাম পারলাম না, তুই পারবে নি? কোন পুরানা ছাত্রীরা আছে? ওই দে, ওই দে, ওর গেছে দে। ওই দে, ওইটা। এই আর ভাঙ্গে আর বাসা লাগি বেটা, এমনিও যা আছে ওগুলো দেই। এটা ঠিক করে না। কেজি হিসাবে তো বেচতে পারবো। না, এটা ঠিক হইতো কিলা? এমনি। কেজি হিসাবে তো বেচতে পারবো। যে গিফটটা। এমনিও মান সম্মান প্লাস্টিক ইয়ে আছে। থাক, থাক, থাক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বকো, বকো। ভালা আছেন? ওরে। গুরু, চিনলাম না। চিনছেন না নি? চিনি আর কিতা কথা, মান সম্মান প্লাস্টিক এমনিও। এই যে শুকুর আলী। এই জমির আলী, জমির আলী। জমির আলী তো চিনতা। ও আচ্ছা, আচ্ছা, ও চিনছি। আমার বুঝছেন, আমি ওই মেঘে ধরা আইছিলাম, আপনার কাছে আইছিলাম। এই ছাত্তিটা নিছিলাম, ওই তো ছাত্তিটা বেড়া লাগাইছি। বুঝছেন নি? তো উতা নেউক্কা। আমি তো আপনার কথা কইছি। ছাত্তি। জি, ওই তো। আচ্ছা রে বাবা, বাদ দাও, আর কিতা করবায়? ছাত্তির কাম বাট্টি করি লইছে। মানে কিছু নেই না, বুঝছেন নি? না, মনে হয় আর কিতা নিবায় রে বাবা। ওকে, তো রাখি দেউক্কা। এটা তো আর এরকম খুল্লাত বাড়ি আইয়া। আমি আরো ডরাই ডরাই গেলাম। ও আনছি তারেও লগে। ওই আমি আপনার কিচ্ছু করি ইটা সমস্যা হইতো না রে, ইটা সমস্যা হইতো না। ও, বল, বল। 3 ফুট দূরে থাক। ওই ঠিক আছে, একটু দূরে দূরে থাকাটা ভালা। তে নমাজ মাজ পড়ছো উঠছো নি? পড়তাম আছলাম, আইছি ও আপনার ওটা দিতাম, করি আইছি, বুঝছেন? ও, তা কইছিলা। ও না, ও আমি নমাজও আছলাম, ও কইতে তুমি তাইন তো আইছো, এখন দেখা যায় তোমার তার নমাজ মাজ মনে হয় কিচ্ছু পড়ছো না। তে দিতাম নি যায় নমাজ। যে নমাজের সময় তো গেছে কি, আচ্ছা, পড়মু আমরা, সামনে দিয়ে পড়মু। ওরে বা, কারণ দুনিয়ার যে পরিস্থিতি খাড়া হইছে, করোনা ভাইরাসে দেখরা নি মানুষের খবর টাই। দোয়া করেন যেন আমরা লাগি। কার কোন সময় মৌত হবে, মাত্র আল্লাহ ছাড়া আর কোনো উপায় নাই। সব তা লেস হয়ে গেছে আল্লাহর কাছে সবর ভরসা। কারণ করোনার কাছে সব জিম্মি হয়ে গেছে না। জি, জি। শক্তিশালী হয়ে গেছে করোনা। কালকে থাকি যেলা পারো নমাজটা অন্তত আল্লাহর জি, দোয়া করবা। কামটা অন্তত করো, আল্লাহর দোয়া করবা। দোয়ার দরকার আছে আমরা। আচ্ছা, যাই হোক, ঠিক আছে, তুমি যেন আইছো, খুশি হইছি। আর কিতা বা তোমার জি না, খুব হইছে, হুনো। আর মাস্ক কোনো সমস্যা করে না তো? জি না, মাস্ক জি না। ফিন্দিও ঠিক আছে, এটা বর্তমান সরকারে আসলে যারা মানুষের যে ইচ্ছা মতো জি, জি। বরাদ্দ দের কিন্তু। ওরা তো দম বন্ধ হয়ে লাগে অনেক সময়। ওই, তা আমরাও বরাদ্দটা কালকে বাটিলি মনে, আমরা যে একটা বরাদ্দ আছে না নি? জি, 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 শুনছি, অনেক শুনছিলাম। হয়, হয়, তো বরাদ্দটা কালকে আমরা বাটিলুম নে, আর বিভিন্ন বাড়িত তো আরো যাওয়ার দরকারও আছে। জি, জি। ওইনো গিয়া দিলাই মনে। কারণ মানুষের তো ঝামেলা একটা না একটা থাকবো, মানষে একটার বাদে একটা কইবো যে আমার অইছে না, অইছে না, বুঝে অইছে না, বুঝে অইছে না, আরো দেও, আরো দেও। ই যা তৌফিকে আমরা জুড়াইবো, থুড়া পারি আর বেশ পারি একটু। কালকে ইটা নজরুল না কার বাড়ি যাইবা পয়লা? ও নজরুল। নজরুল, নজরুল, জি। আর অনো তার বাড়ির পাশে আছে আহাদ। জি। ওগুলো দিলাই মনে। ওগুলো খবরই তো আইবো মনে হয়। হয়, হয়, হয়। ওই যে আইবো। কালকে বাটা শুরু হয়ে যেত। ওই, কাল বাটা শুরু হয়ে যেত। আল্লাহর আর নমাজ পড়ি আমরা। জি, জি, দোয়া করেন যেন আমরা পড়তাম, সবে পড়তাম। আমরা আর উপায় নাই। জি না। কোনো শক্তি রইছে না এখন আর। না, সব শেষ। সব তাই ফারে লেস হয়ে গেছে। সুন্দর একটা কথা কইছিল এই যে। আর তো যা শরম পাইছি, তাও নিজর দোষ। এত খেয়াল করলে শরম পাইলাম না, হেও যা শরম পাইছে। তুমি এখন আর কইরা আমার তো করানি। শরম পাই আমরা সব তার টাকা টাকা জিনিস নষ্ট করে দিয়েছি রে বাবা। ফান পর্যন্ত পালাই যাচ্ছি আমি। ওই যে রে বাবা, আর তুইও তো মাতিস না পয়সার সামনে। ওই যে তার আইও। শরমর বিষয় এটা। আচ্ছা, তার আইবো নে। আচ্ছা, ঠিক আছে। নমাজ নমাজ পড়ো। জি, স্যার, আইবো নে। আর তো, ওই, ওই, ঠিক আছে। আর ও, আপনার সাথে বেজারি না? না, না, ঠিক আছে। নমাজ নমাজ পড়িও। জি, জি। আসসালামু আলাইকুম। আল্লাহ ছাড়া কোনো উপায় নাই। প্রিয় viewers, Sylheti comedy vision YouTube চ্যানেলের পক্ষ থেকে আমরা এখন আসছি ত্রাণ বিতরণে। মহামারী করোনা ভাইরাসের ত্রাণ বিতরণ করব। একটু বিনোদনের মাধ্যমে আমরা আসলাম ত্রাণ বিতরণে। আমাদের মাঝে উপস্থিত আছেন সিলেটি comedy vision YouTube চ্যানেলের সম্মানিত চেয়ারম্যান, 3 নং অলংকার ইউনিয়ন পরিষদের প্যানেল চেয়ারম্যান, 6 নং ওয়ার্ডের সুনামধন্য মেম্বার জনাব শায়েকুর রহমান সাহেব উপস্থিত আছেন, জনাব মনির হুসাইন, আমাদের ইউটিউব চ্যানেলের অত্যন্ত পরিশ্রমী, যিনি চ্যানেলে অভিনয় করে থাকেন জমির আলী চরিত্রে। উপস্থিত আছি আমি রুহেল, আমি চ্যানেলে শুকর আলী চরিত্রে অভিনয় করে থাকি। উপস্থিত আছেন জাহাঙ্গীর আলম, যিনি আমাদের সদা হাস্যোজ্জ্বল মুখ, আমাদের ইউটিউব চ্যানেলে গারতেরা চরিত্রে অভিনয় করে থাকেন। উপস্থিত আছেন আমাদের ছোট ভাই নূর আলী, নূর আলম, যিনি আমাদের চ্যানেলে ফুলমিয়া চরিত্রে অভিনয় করে থাকেন। উপস্থিত আছেন আজির উদ্দিন, উনি নিজ নামেই অভিনয় করে থাকেন। ক্যামেরার ব্যাকসাইডেও রয়েছেন আলম। প্রিয় ভিউয়ার্স, আমরা একটু বিনোদনের পর, যদিও সময়টা ভালো কাটছে না সবার, তারপরও যেহেতু আমরা চ্যানেলটার প্রতি সাপ্তাহিক আপডেট নাটকগুলা রিলিজ হতো, কিন্তু এই মহামারী করোনা ভাইরাসের কারণে আমরা রিলিজ করতে পারছি না। আমরা সামাজিক দূরত্ব বজায় রাখছি, আমরা সচেতন ভাবে থাকতে চেষ্টা করছি, এর জন্য পারছি না। তাই এই মহামারীতে বা যে কোনো সময়ে দুর্যোগ মোকাবিলায় আমরা সবার অসহায় মানুষদের পাশে আছি। সিলেটি comedy vision YouTube channel পরিবার, আপনারা আমাদের চ্যানেলটাকে সাবস্ক্রাইব করবেন like, comment, share করে আমাদেরকে সহযোগিতা করবেন। এ পর্যায়ে আপনাদের সামনে মূল্যবান বক্তব্য নিয়ে আসবেন। নজরুল ইসলামের বাড়িতে আমরা ত্রাণ বিতরণে আসছি। এই মূল্যবান বক্তব্য নিয়ে আসবেন জনাব শায়কুর রহমান মেম্বার সাহেব। আমি ওনাকে মূল্যবান বক্তব্য রাখার জন্য আহ্বান জানাচ্ছি। বিসমিল্লাহির রহমানির রহিম। প্রিয় ভিউয়ার্স, আপনাদের উদ্দেশ্যে আসলে আজকে আমরা লাইভে এসেছি। আমরা নজরুল ইসলামের বাড়িতে। আমরা আসলে এতদিন আমরা অসহায় দরিদ্র মানুষের পাশে থেকে ত্রাণ বিতরণ করে আসছি। আজও আমরা এই নজরুল ইসলামের বাড়ি থেকে আমরা আহাদ মিয়ার বাড়িতে যাব এবং পরবর্তীতে আরও যাদের তালিকা আমরা করেছি তাদের বাড়িতে অবশ্যই আমরা চলে যাব এবং ত্রাণ দিয়ে আসব ইনশাআল্লাহ। তো প্রিয় ভিউয়ার্স, আমরা আসলে এতদিন আপনাদের পাশে ছিলাম না, একমাত্র এই করোনা ভাইরাসের উপদ্রব বেড়ে যাওয়ার কারণে এই মহামারী দেখা দিয়েছে, এই জন্য। তাই ইনশাআল্লাহ এখন থেকে আমরা চেষ্টা করব যে প্রতি সপ্তাহে একটি করে নাটক রিলিজ দেওয়ার জন্য। তাই প্রিয় ভিউয়ার্স, আপনারা সবাই আমাদের এই চ্যানেলটিকে একটি subscribe, comment, like দিয়ে পাশেই থাকবেন। পাশেই থাকলে আমরা ইনশাআল্লাহ উপকৃত হব। এবং এই মহামারীকে কেন্দ্র করে আমাদের এই সিলেটি কমেডি ভিশন পরিবারের প্রায় সদস্যই আজকে উপস্থিত হয়েছেন, বিধায় আমরা একটি লাইভ করতেছি। এবং প্রতিদিন একজন, দুইজন, পাঁচজন, সাতজন, 10 জন, 15 জন করেই আমরা একজনের বাড়িতে, দুইজনের বাড়িতে করে আমরা যাইতেছি এবং ত্রাণ দিয়ে যাচ্ছি। আমাদের মধ্যে এখন উপস্থিত হয়েছেন সৌদি প্রবাসী মনু মিয়া সাহেব, আমরা কমেডি ভিশনের পক্ষ থেকে ধন্যবাদ জানাই। এবং আমাদের এই কমেডি ভিশনকে ভবিষ্যৎ উজ্জ্বল সুন্দর ভবিষ্যৎ কামনা করে আমি আমার বক্তব্য এখানে শেষ করছি। আমরা ইনশাআল্লাহ ত্রাণ বিতরণে চলে যাব। তাই আমরা নজরুল ইসলামকে এখনই আমাদের সামনে এনে এই ত্রাণটি দিয়ে পরবর্তীতে আমরা আহাদ মিয়ার বাড়িতে যাব। আহাদ মিয়াকে আমরা ত্রাণটি দিয়ে দেব, এখানেই এনে আমরা দিয়ে দেব। ধন্যবাদ। আসসালামু আলাইকুম। অশেষ ধন্যবাদ আমাদের ইউটিউব চ্যানেলের সম্মানিত চেয়ারম্যান জনাব শায়কুর রহমান মেম্বার সাহেবকে। প্রিয় ভিউয়ার্স, আপনারা দেখতে পাচ্ছেন আমরা নজরুল ইসলামকে ত্রাণ বিতরণ করছি। আমি নজরুল ইসলামকে আসার জন্য আহ্বান জানাচ্ছি। আমাদের ইউটিউব চ্যানেল পরিবারের পক্ষ থেকে সামান্য ক্ষুদ্র উপহার। প্রিয় ভিউয়ার্স, প্রিয় ভিউয়ার্স, এখানে উপস্থিত আছেন আমাদের আরক অসহায় ব্যক্তি জনাব আহাদ। প্রিয় ভিউয়ার্স, এ পর্যায়ে আমরা ত্রাণ বিতরণ করব আহাদ মিয়াকে। আমি আহাদ মিয়াকে আসার জন্য আহ্বান জানাচ্ছি। আমাদের ইউটিউব চ্যানেলের পক্ষ থেকে ত্রাণ বিতরণ করা হচ্ছে আহাদ মিয়াকে। প্রিয় ভিউয়ার্স, আমরা চাই করোনা ভাইরাস প্রতিরোধ করতে আপনারা সচেতন হন, সামাজিক দূরত্ব বজায় রাখুন। আশা করি আপনাদের সবার সহযোগিতা পেলে আমরা অসহায় মানুষদের পাশে দাঁড়াতে পারবো এবং এই মহামারী করোনা ভাইরাস আল্লাহ যদি হেফাজত করেন, আমরা আগের মতো আবারও পুনরায় চলে আসবো আমাদের ইউটিউব চ্যানেলে। আসার পর সাপ্তাহিক নাটক রিলিজ হবে, এই আশা প্রত্যাশা ব্যক্ত করে এখন আমরা ত্রাণ বিতরণে চলে যাব অন্য জায়গায়। কিছু অসহায় মানুষদের তালিকা হয়েছে, সেই তাদের তালিকা অনুযায়ী আমরা তাদের বাড়িতে বাড়িতে চলে যাব। আপনারা সবাই আমাদের জন্য দোয়া করবেন, পাশে থাকবেন, আমাদের চ্যানেলটাকে লাইক করবেন, সাবস্ক্রাইব করবেন, শেয়ার করবেন, কমেন্ট করে জানাবেন আমাদের আয়োজন কেমন হলো। ধন্যবাদ সবাইকে।